এরে, কই গেলে? হ্যাঁ? কিতা অইছে? ও ভাই, ও সেই। কিতা অইতো? তুমি না কইলায় বিচারো যাইতায়, বই দিলায় দেখি। না, বার অইছলাম বিচারো যাইতাম, কিন্তু কোমরে যেমন টান মারি দিল। কুনতা বুঝলাম না। সবতা তো দেখরাম তুমার ঠিক আছে, খালি বিচারর নাম উঠলে তুমার কোমরো জ্বালা থাকে কেনে? হায় রে হায়, ইখান যদি তুমি বুঝিলাইতায়, তে 28-র বিচারি তুমি থাকলায় নে, আমি কটাই মিয়া নাই। ওরে বাবা, ওরে কে? ও, আছি, আছি। আছো নি বা? ওই, ওই। সারা মানুষ আইয়া আমরার বাড়িত বওয়াত বওয়া। তুমি তুমার বাড়িত বওয়াত, বুঝলাম না কুনতা। সম্ভব নায় রে পুত। এরে হুনো, কোমরর রোগ একটা, সিঁড়ি যাইতে করি সকাল থাকি পথ তুকার, পার না। দেখি চাইন বা গুনানো কিতা? শরম গরম তুলিয়া বা বার করি দেও, দুইটা বাড়ি তুমি ফিরতালে। এই মনাই, তুই কারে কিতা কইরে? বেটা অইলা 28-র সর্দার বে। হুশে মাতের না তো, লাগের হে এখনো ঘুম থাকি উঠছে না, ঘুমার। আল্লাহ মাবুদ, অখন যাইতায় নি বিচারো, না অনো বই থাকতায়? যাওয়ার মতো তাকত নাই, বাবা নাই। জি। আমারে আইজকুর বিচার থাকি বাদ দিলা রে বা। চাচার কোমরো ধরা। হুনলে নি রে মতই বিজাংরার মাত, জানে তো কর ছাত্তি কি বার আজকে। আব্বা, কিতা অইছে বা? না বেটি, ও মনাইর এক বিচার আছিল, যাওয়া তো সম্ভব অইতো নায়। কোমরে টান মারিছে। পটাইচ্ছা, হুনো রে বা, গাড়ি ভাড়া আর নাস্তার ভাড়া দিমু নে বা। মতই রে বা, ইতা উল্টা পাল্টা কিতা মাতস তুই? এই হুন, আমার কটাইচ্ছায়, বুঝছস নি? জীবনেও 1 টেকা ঘুষ খাইয়া বিচার করছইন না বে। বেটা অইলে গি 28-র বিচারি, বুঝছস নি? ন্যায় যেখান, নীতি যেখান অখান মাতবা, এক চাইর আনা খাইতা না বেটা, হারাম খাই দিম না, তেরে আনি হালালি সরি। না বেটা, ইখান তুমি ভুল কইলায়, সবতারউ বে আছে। আমি যদি বিচারো যাই, তে আমার রুজি বহে। আব্বা, তুমারে নু কতদিন না করলাম, ঘুষ খাইয়া বিচারো যাইতায় না। আস্তা জীবন অউ ভাষণ দিছি গো মাই, কুনু লাভ অইছে না। দে রে বেটি, পাগল ফুড়ি, ঘুষ কিতারে কইন? এরে, ইতা ঘুষ নায় বেটি, সার্ভিস চার্জ। এরে, তুমি কেনে হাদিয়াও কইতায় পারো? বুঝিলাইছি, বুঝিলাইছি। ঘটনা অইছে গো বইন, হুনো আমার। আহা, বেজ্ঞান লাগাও। হায় রে বা, কটাইচ্ছে রে, ও কত কইতাম চাইরাম, ফিস যত কইবা, অত আমি দিতে বাধ্য বা তুমারে। ওই রে বা, কটাইচ্ছা, বাড়িত যাওয়ার লগালগ দিলাইমু বাবা। না, সবতাউ ঠিক আছে বাবু, তুই মিয়া বুঝছো নি, বাড়িত গেলে দিলাইবা, হিকানোর লাগি না, কিন্তু ঘটনা অইছে গিয়া, আমি তো রে ফুটবুয়া থাকি উঠতাম পারলাম না, এমন টান মারি ধরছে। আম্মা, দেখরায় নি, আব্বা কি ভঙ্গি লাগাইছইন? টেকা না দিলে মরিয়া উঠতাম না। কটাইচ্ছা রে বা, আমারে তুমি চিন্তা নাই রে হুনো। আমি টেনার হুয়া মনাইবা, বুঝছো নি? জান দিলাইমু, একে পয়সা দিতাম নায়। পয়সা নাই, পয়সা নাই। জবান। ওই, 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 জবান দিতাম নায় বা, বুঝছো নি? ও বেটা মনাই, তোরে এখান কথা জিগাই মনো অইছে, তোর বাপর যে এখান ট্রাক্টর আছিল বুঝতে পাওয়ার টিলার। ইখান মনে হয় পানিয়ে দৌড়িত, তাই না? না রে বা, কটাইচ্ছা, কিতা তাই কিতা মাতো। 1 লিটার তেল ছাড়া, বুঝছো নি, ইখান স্টার্ট অয়। অইলো গিয়া গাড়ির একটা নিয়ম। আমার অইলো মানব গাড়ি, বুঝছো নি? চাচা, বুঝছো নি, পেট্রোলর পয়সা ছাড়া 1 ইঞ্চিও লড়ে না রে। আব্বা, যাইবার অইলে যাওগি রে বা, আনা না করি দেও, ইনো বড় করিও না। খাড়া রে গো বইন সুন্দরী, ও বা, কটাইচ্ছা হুনো। মাঝে মাঝে বাবার ট্রাক্টর ইখান নষ্ট অইগেলে কিতা করতাম না, দোবাই জানো নি? দোকান থাকি তেল আনিয়া গাড়ি চালাইতায়, আর অখন বাড়ি থাকি পয়সা আনিয়া আমারে সচেত করো। কটাইচ্ছা রে বা, এরে হুনো। আমরা তেল বাড়িত থাকি নিয়া গাড়িত ভরতাম না। গাড়ি বাড়িত আনিয়া এরপরে মেশিনর ভিতরে তেল হারাইতাম রে বাবা, আমরা হউ পাপি, বুঝছো নি? শূন্যে তুলা মারি লইয়া যাইমুগি। মনাই, কিতা কইতায় চাইরায়? না বা, অউ কথা কইরাম, তুমার তো কোমরো ধরা, যেহেতু কোমরো ধরা রে বাবা, তুমার কোমর ইখান যেহেতু পড়ি গেছে, তুমি কোমর লইয়া আটিয়া যাইবায় কিলান, বুঝছো নি? আমরা বিবেকে বাধা দিমু। অতএব তুমারে আমরা এই মুহূর্তে শূন্যে তুলা মারি আমরা বাড়িত নিমু, নিয়া বিচার করাই, বিচার করার বাদে তুমি লাউটারে এক পাল্লা চাউল দিয়া ডাইরেক্ট বাড়িত বিদায় করিয়া দিমু। কিতা কস মতই? ওকে, ওকে, ready, ready, ready. এই খবরদার, খবরদার কইলাম। এরে কটাইচ্ছা, মতই, ধর চাই। এই, ধর, ধর, ধর। আয়, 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 আয়। আম্মা, তুমি তো কিতা করো, ঠিক করছো না কিন্তু। বাড়ি থাকি যাও, কদিন অন্য তো বাড়ি খানি নাই থাকবো। তোমার সাথে গান। বিচারি করো, বিচারি, তাই মনাইর ক্ষেত্রে টেকা থাকি, নিলে, এখন নিশ্চয় টেকা, নিশ্চয় নিতে পারতায় না। ইয়া আল্লাহ, কিতা লাগাই দিবি? ওখানো বই সব গেছি মরকি লাগিয়া নিলে গিয়ে এখানে ঘর, অনো বসা, অনো বো। দেখছস নি? কটাইরে কিলা নাকটাই চিনতে পারছে নি টেকা? পারতো না। পারছে না, তুমি দিছো না টেকা, মোর বিড়ি দুইটা আছে নিছে গি। খুব তো আমোদ উল্লাস করে, মনে করছো কিতা জিতিলিছো? জিতিলিছো নি? তে জিতছি না নি তে? দেখছস নি কিলা কেস কমাইয়া 50,000 টেকা আমি আনছি। 50,000 তুমি আনিলিছো? তে? কিলা তুমি আনলায়? বেটায় যে বইয়া রায় দিলো 50,000 টেকা, ইগুন তো হতায় নিয়া দিবো বেটার কাছে। টেকাগুন তো হামাইবো বেটার পকেটো। তুমি পাইবায় কিলা? তুমারে দিলাইবো। ইয়াল্লা, ইয়াল্লা গো, তুলনা গো, আমি তো ইবাদি দেখছি না, আমি খালি দেখছি নৌকায় যে বাটিওলে মারের, বাটিওলে মারের, বাদে যে উল্টা গেলো গি, আমি তো আর বুঝলাম না। ইতা তুমি বুঝতায় নায় তো, ইতা বুঝতায় নায়, অনো বইয়া আনন্দ কররায় যে তুমি জিতি গেছো। ইয়াল্লা, ইয়াল্লা, উবাত বেশি গেলো গি বে মতই। লও খবর। আর খবর কিতা লস বেটা, এ? বেটায় তো অখন দেখা যায় রীতিমতো আমার 10,000 টেকা মারি দিবো না, সারও খাইবো যে কটাই। তুই বেটা খানো খা, অনো আইয়া বইলে, বুঝছস নি? তুই আমার এমরা লাগিয়া আছস আমার লগে, হ্যাঁ? তুই যদি থাকতে তাইলে তুই তো আছস ইখানো সরজমিন, তুই দেখলে না কেনে বেটায় কুনবাদি চাইল চালার, হ্যাঁ? মনাইচান, আমার যে দূরবীন, দূরবীনে কিন্তু ইটা ধরলিছিল, কিন্তু বারে বারে তোরে চাইরাম কইতাম, কিন্তু আল্লার পুয়া কটাই হাগাডালের বাইচ্চা কওয়ার সুযোগ দিছে মরে? আচ্ছা, ইতা মাত তো ফালাইয়া। আমি তো একটা জিনিস বুঝি না, তুমি যদি অত বালা মানুষ, তুমার যদি কুনু দোষ নাই, কুনু সমস্যা নাই তুমার মাঝে, তুমার লগে মাইনষে খালি লাগে কেনে? আর তুমার ই পথঘাটো ফালাইয়া ফিটে কিতা লাগি, কোমরো ধরিলায়, মাথাত ধরিলায়, আমার তো সন্দেহ লাগে, সমস্যাটা কিতা আমারে কও চাইন? আচ্ছা, হুনো, বিষয় অইছে কি, আমার বাবা তো আছলা পাঁচ বারকুর মেম্বার, 25 বছর ধরি মেম্বারি চালাইলা, ইউনিয়ন চালাইলা। অখন আমার বাবার যে শিক্ষা আমারে দিয়া তুলছইন হুরু থাকি, আমি রাস্তাঘাটে যখন যাই, যখন চলাফিরা করি, তখন দেখি মাইনষে অন্যায় করে, তখন আমি অন্যায়রে প্রশ্রয় দেই না, আমি জাপটা মারি গিয়াও মাইরো লাগি যাই, কিন্তু মাইরো গিয়া তো আর পারি না। আমার তো তনাই নাই, জুর আছে কিন্তু তনাই নাই, যা আছে মুখো জুর, বুঝছো নি? আমারে তো উবা সুবা দিলাইন কই গিয়া ফালাইয়া। অউ আমারে মারইন করতে গিয়া আমি বাদে বিচার প্রার্থী অই যাই, বুঝছো? ওই মনাইয়ে ঠিক কথা কইছে, বুঝছইন নি ভাবি? এই যে মনাই, নাই তার তনাই, আর মোর শরীলো আড্ডি গুড্ডির মাঝে খালি আড্ডি গুড্ডি আছে, কিন্তু শক্তি নাই, বুঝছইন নি ভাবি? কিন্তু একটা জিনিস জানইন নি, সরল, সরল মনের মানুষ লগে থাকি কেনে জানইন? জানইন কেনে থাকি? এই যে বন্ধুয়ে বন্ধুরে সাহায্য করা, আড্ডি গুড্ডি তো শক্তি দি পারে না, হেও আমিও পারি না, দুইটা দুইটা আনি, লালার ভাই বুঝছা? অইছে, অইছে, ইতা আমারে অততা বুঝানি লাগতো নায়, আমি এমনেও কুন্তা বুঝরাম না, হি? অউ যে লাগালাগি করিয়াও, মাইর দরবার করিয়াও, মাইর খাইয়াও, ফিটা খাইয়াও, হি? বিচার আচার করিয়া পয়সা যেগুন পাও, বাক্কাও পাও, কম তো মারো না পয়সা, পকেটো তো কম হামায় না। আমারে একটা টেকা কুনুদিন দিছো? না দেখাইছো তুমি আমারে, না হিসাব দিছো তুমি আমারে, হি? কোমরো দুখ পাইয়াও, আতো পাও দুখ পাইয়াও, তেল কে মাঞ্জিয়া দে? আস্তাটা দিন তুমার কোমর মাঞ্জিয়া দেই আমি বেদনা করলে। একটা দিন তো আমারে টেকা দিলায় না। আর হুনো চাইন, এই যে তুমার আত পাও আমি তেল মাঞ্জিয়া দেই, মালিশ কইরা দেই, একটা মাইরর দাগ কুনুদিন কি তুমি আমারে দেখাইতে পারছো? একদিনও আমি তুকাইয়া পাইছি না। আমি কেনে সন্দেহ করতাম না? হায় রে হায়, ইতা মাইরর দাগ পাইবায় কিলান? ওই বুঝছি, বুঝছি, আমি বুঝছি, ভাবি হুনুক্কা আপনারে কই একটা কথা। এই যে মাইর খায় মনাইয়ে, তনাইর ভিতরে, হ্যাঁ, ভিতরি মাইর একটা আছে, ও ভিতরি মাইর খায়। ওই, ওই, ধরতে, ধরতে কে? ও যে ডাক্তারে কইছি, খালি ভিতরি মাইর মারইন, বুঝছো? খালি ভিতরি মাইর মারইন, বুঝছো? হায় রে, হায় রে। মানে এক কাম করো। আল্লাহ। ই সেমর বাসি না বাজাইয়া তুমি ঘরো যাও গিয়া, আমরা দুই বন্ধু যেহেতু বইছি, দুই কাপ চা দেও, মজা করিয়া দুধ বাড়াইয়া দিবায়। চা তো আস্তা জীবনও বানাই খাওয়াই। যেটা ওটা তো রান্ধিয়া দেই, কিন্তু একটা কথা জানিয়া রাখো, সন্দেহ তো আমার অর। যদি আমি কুনুদিন আতে নাতে ধরতাম পারমু আর কুনু প্রমাণ পাইমু, আমার থাকি বাদ কিন্তু কেউ অইতো না। ভাবি, আপনে ইলা দিল দরিয়াদার মানুষ, আপনার মুখো ইতা মাত এরে হুনো, তুমার মুখো ইতা মাত খাটেও না, আমি কত তারিফ করি তার গেছে, কিতা রে মতই? উঠিয়া কই রাস্তাঘাটে কত ফুড়িন্তে আমারে অলান চোখ দি ইশারা মারে, অলান ইশারা মারে, এদিন এগিয়ে লম্বা দিয়া গেছে গি। আমি যে হর, হর, আমার বউ লেপটা লেপটা টাইম আছে নি, কিতা রে মতই? Good, good, good. আর তুমি আমার এখন স্বামী পাইছো, তুমি আল্লাহর কাছে শুকরিয়া জানাও। আসলে ভাবি, আসলে। এক মানুষ তুমার বইন এখন থাকলে আমার মতই লাগি আল্লাহ মানে। অইছে, অইছে, আমি তো কুনু পাইছি না, কুনতা কইছি পাইলে খারাপ অইবো। ভাবি, চা, চা। ইয়া মালিক, আর কত চা? আমি তো বুঝলাম না, খালি চা, ভাবি চা, ভাবি চা। কিতা, খালি অত চা কিতা? অত চা কিতা, হি? অউ যে বিচারো যে 14-15 জন মানুষ, 15 জন, 20 জন মানুষ একখানো অইন, একখানো যে বইন, চা কে বানাইয়া দিছে? চা কে বানায়? প্রত্যেকবার চা তো আমি বানাইয়া দেই। আমি এক আতে সারা ঘরর কাম করি, আমি ওবায়দি বিচারো চা সাপ্লাই দিতেই আছি, দিতেই আছি, দিতেই আছি। টেকা তো তুমার পকেটো হামায়। একটা দিন হিসাব দেও না আমারে। একটা কুন্তা লাগলে তুমি আমারে একটা টেকা দিতে চাও না। দিতে চাও না তো তুমি আমারে টেকা দিছো কুনুদিন? এখান শাড়ি লাগলে, এখান কাপড় লাগলে, একটু তেল লাগলে, তুমি তো আমারে টেকা দিতে চাও না। আমি অত চা আর দিতাম পারতাম নায়। মুখ অফ, মুখ অফ, লম্বা মাত না, মুখ অফ। হারামির এখান কিলান উঠিয়া কইলায় তুমারে আমি কুনু কিচ্ছু দেই না, একটা টেকা খুজলে দেই না, অতা খুজলে দেই না। কুন বিবেকে তুমি কইলায়, কও চাই? অউ যে শাড়িখান্তা যে তুমার শরীলো লাগাইল, এই শাড়ির ঘটনা যদি তুমি জানো, একমাত্র মতইয়ে জানে। তুমি তো অইখানো ফিট অইয়া পড়ি যিবায়, আধা ঘন্টা পানি দেওয়া লাগবো তুমার মাথাত। এরে হুনো, ইদর আগর দিন, কিতারে মতই, হে তো অইখানো সরজমিন খাড়া। ইদর আগর দিন শমচুল চাচার ফুয়া বেঙ্গা উড়ে যেমনে মারছে আমার ফাতিয়ারো লাত, এক লাতে নু আমি ফুসকুনিত, ফুসকুনিত থাকি উঠছি, উঠিয়া রাইতে রাইতে কটাইচারে আনিয়া বিচার করাইয়া 11,000 টেকা ফাইন লইলাম। লইয়া পয়লাউ গিয়া হুসনুদ্দিন মার্কেট থাকি তুমার লাগি 2500 টেকা দিয়াউ শাড়ি খান্তা আনছি, এর মাঝে তুমি উঠিয়া কইরায় না, না, অলা নি, অলা নি, দেই না, বুঝছো নি? ইতা পারে না, ওই দেখো, এতিম এগু সাবাল আমার লগে থাকে, তারে মাসো দিতে অয় কত জানো? 9000 টেকা, 300 টেকা রোজ। অইছে, অত মাত না, অত মাত না। 3 বছর আগের ইদর এক শাড়ি দিছলায় না তে কিতা, তিনখান ইদর মাঝখানো গিয়া আছে, অগুর কুটা দিরায় আমারে, অগুর কুটা আমারে তুমি দিরায়। করো, সবর করো, তুমি তো দেখরায়, তুমার জামাইয়ে যা দেইন তাতে তুমি সন্তুষ্ট থাকতায়, বুঝছো? খানোখা বড় বড় মাতটা আমার কান্দাত মাতিও না, আমি সন্তুষ্ট, কেনে আমি সন্তুষ্ট থাকতাম? যদি বুঝতাম তুমার সামর্থ্য নাই, এক কথা, তুমি টেকা মাররায় না, টেকা পকেটে হামার না। এরে হুনো, অত মাত আমার লগে মাতিও না। এক কাপড় কুন বছর দিছলায়, ইখানতর লাগি আমি অত একবার বান্দিগিরি করতাম পারতাম না, অত তো আমি দেখছি না। কবি বলেছেন, মূর্খের সাথে তর্ক করতে নাই। তুমি ঘরো যাও। আমি মূর্খ? আমি মূর্খ দিলাইলাম, তুমি বালা মানুষ, যাও ঘরো। কইছো তো আমারে বুঝছো, চা খাইতায় না নি, চা খাইতায়। চা কপালো জুটছে না, জুটছে না। দেখছো, দেখছো? কি অবস্থা আমার ঘরর মানুষ। মনাই, এক কাম করি। কুনু যাই ঝামেলা না করি, চল বাড়াই, ধান্দা করি, পকেট খালি মোর। কাইল গুনে 300 টেকা দিলাম। 300 তো গেছে গি আমার। হঠাৎ, সিলিমো, সিলিমো সারা খুয়াইলাম না নি? মনাই, কত দিন আর চলবে তোমার তো নাই রে মনাই। আম্মা, ও আম্মা, বারো আও। কিতা অইছে? আব্বা কই? আব্বা তো ঘরো আছইন, কেনে তুই ইলা মাতছ কেনে বেটা? ডাক দেও, দরকার আছে। এরা গো। ওই আছাই। কিতা অইছে, মাতছ না কেনে বেটা? হ্যাঁ? কইরাম। কিতা বেটা? বাবা, হুনো। দুনো শ্বশুর না করিয়া কিতা কইতে বেটা কইলা। হুনো, কটাই মিয়ার ফুরি যে সুমি, অগুর কথা আব্বারে কইছো নি? তাই আবার কিতা কইতো, অ গুলাম বাইচ্চা? তুমি যখন ধরলায় না নি যে গাছো বিয়া, তে বালা ডালো ধরলায় না কেনে? ইগুর কমর ফালাইলি, ইগুরে কিতা বিয়াই বানাইতাম রে? বেটার কমরো ধরা অইছে তে কিতা অইছে? আমি তো আর বেটারে বিয়া কররাম না, বেটার ফুরি বিয়া করতাম। আর হুনো কিলা তর্ক করে, জানো এখন লাঠি দিয়া একবারে খেচি ফালাইতাম গা, সন্ডার, সন্ডার রে। এরে বা হুনো চাই, তুমি আর মুজু মুজু করিও না। আমার একমাত্র ফুয়া একটা খায়েশ করছে, দিলাও না কেনে একটা ব্যবস্থা করিয়া। ইয়াল্লা গো বাতেশা, তুই বাণিজ্যর ভাব কুন্তাও বুঝরে না, বুঝছস নি? যে কটাই মিয়া নানি, তার কমরো ধরা, আমি যুদি বিয়ার মাত লইয়া যাই নানি, এক কাইক মারি বইবো নানি, আমারে একবারে লুজার না করিয়া ইন থাকি মুক্তি পাইয়া আইতাম না, মন্তা যাইলে তুই কিতা বুঝরে? ও হুনো মা, বেটায় তুমারে লুজার বানাইতো কেনে? লুজার বানাইলে তো তুমি বানাইতায়। যেমন ধরো যৌতুক বৌতুক অতা কুন্তা চাইয়া, বেটা তো অইলোগি কইনার বাপ। উজবলুয়ানর ঘরর নানি একটা মাখাল জন্ম লইছো, হেমনে দেরাত বুঝছো নি, বাপ আনমান ফুয়া অইতায় পারছো না। তুমি হিকান বুঝছো নানি, হে কইনার বাপ অইয়া নানি মুস্কা মারি আর উফতা যৌতুক চাইয়া বইবো। আর যুদি নানি কমর তারা করিবো নানি, তে কইবো উঠতো পারের না, তার উপায় নাই। তার মানে তুমি বিয়ার মাত লইয়া যাইতায় না? যাইতাম না। কিতা কইলে, যাইতায় না তুমি? তুই কিতা জুরে আইন নইবে নি, যাইতাম না। জুরে আনতাম নায়। টের পাইবায় বাদে। ও মাই গো। ও আব্দুল, যাইস না বেটা। হ্যাঁ? দেখো যেন অবস্থা। তুমি কুনু এখান কথা আমার দাম দেও না, বুঝছো নি? হ্যাঁ। কটাই মিয়ার ফুরি আমার ফুয়ার বউ অইবো। আমি কইয়া দিলামু, তুমি পারলে একটাই লাও। তে তুই আনিও কি যা? তুই আনিও। আনবো না তো কি? আনিও কি যা? তুমি আনিয়া দিবায়। আনিও কি যা? তুমি আনিয়া দিবায় না। উদাস করে। আমি আনতাম নায়। ইগু চিনস নি কিজাত বেখাইফত, কমর কাজা মারি বইবো আর তিন ভঙ্গি ধরিয়া আমারে চাইবো লুজার করতো। তুই কোনটা? হে কমর কাজা মারি বইবো, তার ফুরি তো আর বইতো না। ফুরিরে আনতা কইছি, হেরে বুঝাইয়া ফুরি লইয়া আইতা। ইয়া আল্লাহ, ই কিজাত মাউক বে, আমার বুঝাইতাম পারি না, কইলাম ইগুর গেছে বিয়ার মাত লইয়া গেলে নানি আমার লস অইবো, আর কিতা তার লাগি দুনিয়াত কইন্যা নাই নি গো? তুমি দিয়া না দেখতা লাভ অয় না লস অয়, ওরে তাকে বুঝাই নি তুমি। আস্তে চিল্লা, ওই যে গৌসালি ভাইয়ে দেখরাম গা, পাকনি পাকনি যাইরাম গি কুনানো। যাও, বাঁচি গেলায় গিয়া, গৌসালি ভাই কথা কইয়া, নাইলে আজকে তুমার একদিন, নাইলে আমার একদিন অইলো নে। আমার ফুয়া গুতা খাইয়া না খাইয়া কুন বায়দি গেল, আল্লাহ জানইন। লাভ, লাভ, আমারে তুলা দিয়া দিছস কি বালা? বিচার করাইছস বালা? তুই টেকা তো দিতে না নি, হে? ছেড়ে দে। কমরে টান মারি দে জানো তো। বেবাট বেহুর মতো কর। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। মন্তাজ আলী নি? বাইরে একবার ধর। ইয়াল্লা, ইয়াল্লা, কিতা অইছে বা কটাই ভাই? ঘটনা অইছে গিয়া খোদার ভান্ডার খালি নাই। বন্ধ অইলো গি যারে আমি আগেদি পাই। কও চাইন আমি বুঝিয়ার, অখন তুমারে কিতা করতাম পারি? আমার লাগি তুমি কুন্তা করা লাগতো নায়। আরে নিব নাই আমার লগে অউ ব্যবহার খান করতো। কিতা করছে মনাইয়ে? আগডুম বাগডুম কুন্তা করিলিছে নি, না উফরে পড়ি গেছে তুমার কটাই ভাই? কিতা আর করতো? বিচার করাইয়া, চা ফুটা খাওয়াইয়া বিদায় করি দিলো। পয়সা দিলো না। চান্দো হামাইয়া কটাই কান্দো রে। তুমি চিনো না নি ইগু কিলা, তার ফান্দো হামাও কিলা, আমি একদিন অলা ফান্দো পাও হারাইয়া নানি যে বেফেজর মাঝে পড়ছিলাম রে ও কটাই ভাই। হেও তো জানে না কটাই মিয়া 28-র বিচারি থইয়া আইছি মুড়াবাড়ি। কিতা করছো বে? মুনাসিবর লাখান ডেট আর একটা ফালাইয়া আইছো নি বিচারর? মন্তাজ আলী, মন্তাজ আলী, মাইন্ড করলাম, ডবল মাইন্ড করলাম। কটাই মিয়া এক বিচার দুইবার করইন না। বিচারও জিতছে, হেও জিতছে। কে কে তে তো কাম লইছে, বুঝছো নি? তুমারে পয়সা দিতো করি হে বড় টেকা টেকছে, হে যে বাটপারর ঘরো বাটপার, উরফে বাটপার। ইলা নায় তে, 50,000 টেকা বিপক্ষর মানষর উপরে জরিমানা স্বরূপ পড়ছে। আর কইছি মনাইর আতো ডাইরেক্ট দিতো নায়, গিয়া বেইমানি করি লইবো, আমার আতো দিতো, আমার মারফতে যাইবো। হ্যাঁ, হউ সময় দেখবায় কত টাকা টাই। টাটা পড়ছে গা বেইমানর বেইমান, একে 70 যাইবো। কুনটা কইলে নি রে মন্তাজ আলী? না বা, কইরাম এক মাত মাততাম আছলাম, অখন ফত মাততাম নি চিন্তা কররা। বেশি জরুর নি? বেশি জরুর অইলে আইও বাড়িত। ওই, ওই, বিয়া শাদি সংক্রান্ত। ও মাই, মাই, আরো হার করতে চাই না। কুনু সমস্যা নাই, দিমুনে মাতে সারে রাজি করাইয়া। এক মাত মাতলায় রে বো কটাই ভাই, কুনু বায়ু লাগলো না, না লাগলো সিফো, না লাগলো বড়ি, তাই তো রাজি অইয়া উবা আমারে পাঠাইছে, ঘটনা অইছে। এক কাম কর, বাড়িত গিয়া, বাড়িত গিয়া রে, তোর ভাবির সামনে যুদি মাতি না, তাইনু এক পরামর্শ দিবা। ইখান ঠিক কইছো, ই মাতো আবার আমার ভাবি থাকা বালা, আটো। কই আর তা মনে তোর কান্দো উঠি। ইতা কিতা মাতো বা কটাই ভাই? হয় রে হয়, জানোস তো ভাই, কমরো ধরা, অত জাগা যাইতাম কিলা, এক কাম কর, নাইলে রিক্সা এখান ডাক দে। ও হুনো, নাউজুবিল্লাহ, আমি মাতিনো রিক্সা পাইতাম কই বা, ও স্ট্যান্ডো যাওয়া লাগবো। তে এক কাম কর, রিক্সা ভাড়া অগুন দিলা, আস্তে আস্তে আটিয়া বাড়ি যাইমু। ইয়া আল্লাহ রে, ও কটাই ভাই, এক কফাসতর লাখান তুমি মাতিলায়, তুমার বাড়িত তুমি যাইতায় বা, ইনো আমি আবার ভাড়া দিতাম কানো, এ? ইতা কি জাতি মাত লাগাইছো তুমি, হ্যাঁ? আমার হালা রে, তোর কামে নু কইলা বা হালা যাইতায়। আমি আবার নিজর কাম ছাড়া পরার কাম মাগনা করি না, হ্যাঁ? না রে, না রে, বন্ধু রে, কল্লা খাইলো উন্দুরে। আমার কুনু কাম নাই বা কটাই ভাই। ইতা আমি তুমার লগে ঢং করতে যাইতায় নি বাড়ি ভাই, আমি হবায় যাইমুগি। মন্তাজ আলী, 50 টেকা বাঁচাইতায় করি, বেইমানি করিও না, না করলাম ও। ও, কটাই ভাই, টেকা তো লাগে না বা। ইখান আগে কইতে নানি, তোর গেছে পয়সা নাই। কটাই মিয়া তো বেমুনাসিব নায়, বুঝছত নি? অউ যে মনাইয়ে পয়সা দিছে না, আমি কিতা তার বাড়িত পড়ি রইছি নি? আস্তে আস্তে নিজর বাড়ির রাস্তা মাপাত লাগি গেছি। বাদে যুদি মনাইর লাখান আমারেও মুড়ামারি কুনুবায় তোরা কও 50 টেকার লাগি, আমি আবার ইতা খুব ডরানি ডরাই, তুমি আবার ভিতর গিয়ানি কটাই মিয়া, আমার বউ থাক থাকি জানা আছে। না বে, তুই আমার বন্ধু মানুষ, ইখান করমু কিলা? আট। দেখিও রে বা কটাই ভাই, আমি কিন্তু তুমারে খুব ডরানি ডরাই। সব জিনিসও ডরানি বালা, নাইলে তো তুমি তুমার অত সময় ধরি আয় না কেনে? ও সুমি রে গো, সুমি, প্রত্যেকটা দিন কেনে অত বার চাওয়াইয়া লওয়াস আমারে। আইও রে গো বইন, আইও। সকাল আইও। আয় না কেনে? আইও রে গো, আইও। কিতা রে মন্তাজ কা লড়কা, ইনো কার বার চাস? না, যেছার বার চাই, তুই কই যাইতে যাগি? ও সোনার মাই, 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 তুমি অলা রাস্তাত বইয়া বার চাইবায়। আর আমি যাইতাম গি, যে লাম্বা লাম্বা মাত মাতরে বেলাইন মুখি ফুয়ে, কার বার চাস, বালা মুখে কইলা, কুন চুরি ধান্দা কররে, না কাটল নিতে গি বেটার, কইতাম ডাকতে মুজিব চাচারে। এই হুন, আন্তাজি মাতিস না, আমি কাটল চুরিত আইছি না। তুই কই যাইতে যাগি? কই যাইতাম, যাইতাম, জানি? এই, ইখান কিন্তু তোর জাগা নি? তোর জাগা নি? না তোর মার বিয়ার কাবিনর লগে তোর বাপে ই জাগা দিছলা? আমি উবাইছি সরকারি রাস্তাত, দেখরানি মন্তাজর ফুয়া আমারে কাইলকুর ছাগি ফুয়া উঠিয়া কয়, আমি যাইতাম গি? এই, যেমনে মারমু থাবা, থাবার লগে নু অলকমর জিফরা পড়ে দি যাইবা গিয়া, উসমানী মেডিকেল গিয়া নু ভর্তি থাকতে অইবো। নিচে অইলে 17 দিন, চিনস নি কার লগে মাতরে, খরাপর ফুয়া। কই যাইতে যাগি কেন উবাইতে যা। যা, মানষর বাড়ির সামনে কিতারে, খরাপ কুবাইকুর, তুমরার শরম হায়া নাই নি? মানষর মা বইন ঘর থাকি বার অইতো, তুমরা যে মানষর বাড়ির সামনে উবা রইলা, হি? মানষর বাড়ির সামনে উবা রইলা, কিতা নিয়তে উবাইছস কছাই? ও মুজিব চা, ও কাটল লইয়া যার গি মন্তাজর ফুয়া, ডাক দিতাম নি? মনাই, মুখ বন্ধ করলে নি তুই? ও মাই, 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 কিতারে, তুই মুখ বন্ধ করে তুই কিতা করবে? তুই কিতা করবে? দেখি, কর কিচ্ছু। অত গায়ে পড়ে লাগরে কেনে রে? কর, কর আমারে, খরচ না বে। মনাই। খরচ না বে। মনাই। ও মাই গো। তুই রে বা বউত বাদ মানুষ। এর লাগি তোর লগে মাততাম চাই না। যাচিয়া মানষর লগে মাইর লাগাস, বাদে উল্টা জরিমানা লস, বিচার ফালাইয়া। বুঝিলাইছত, না নি? বুঝিলাইছত? এই, এই খরাপর ফুয়া। যেহেতু বুঝিলাইছস তুই, তে দেখিলতাম তোর শরীলো কতখান জোর আছে, শক্তি আছে। তুই তেনা মেম্বারর ফুয়া মনাইরে তুই একটা টাচ কর। তোর বাপর ঘরো যদি রইয়া থাকস, টাচ কর। যদি মন্তাজর ঘরো রইয়া থাকস, টাচ কর। করস না, করস না বে, করস না। এই, চাস কিতা, এবার চাস কিতা? যেমনে মারমু চড়, আধা কেজি না অইলে হেনস বার অইবা, বুঝছস? খরাফর খরাফ। যা রে মনাই, ধৈর্যর একটা সীমা আছে। হুদার খানো আমার লগে লাগিস না। আর না কুন রাগ উঠবো, কিতা করমু, যাগি। আমার চকুর সামনে থাকি যাগি। কিতারে মন্তাজর ফুয়া বাট্টিয়ারা, হে? তুই আমারে রীতিমতো হুমকি দিলাইলে। তোর মাত হুনিয়া মনাইর মিজাজ করিলছস গরম, বাড়িয়া করমু তোরে অখানো নরম, পাবলিকর কাছে তুই মন্তাজর লাড়কায় পাইলিবে শরম। দেখতে নি? দূর বেটা, তোর লগে যত মাতমু তত লস। এ বা, এ বা, হুমকি কারে দিস? হুমকি কারে দিস? তোর বাপর ঘর অইলে মাত। কে? হুমকি কারে দিস? মনাই। এমনে তোর, এই, লাম্বা মাত না। তুই কিন্তু বেশি করিলি। কিতা বেশি করিলছি? কিতা, এ বা, আছে, কিতা বেশি করছি তোর লগে? কিতা বেশি করছি? চিনস নি আমারে? চিনস তো। তুই কিন্তু মনাই বেশি করিলি। কিতা করছিস তুই দেখ। ধৈর্যর অফারা কিন্তু মনাই। কিতা তুই ধৈর্য? আমারে যাইতে দে। কই যাইতে তুই? তুই কেন আমার লগে মাইর লাগাস কি? তুই মাইর লাগাস কি? তুই আরক বেটার খাটল নেস কি? কইতাম ডাক দি। তুই দেখাইবেন, দেখছান কি আমার হাতে কোনটা খাটল উঠল তুই তো খাটল নিতে করে ওখানে উবাইছস। ও মুজিব চা। ওলে মনাই। ও মাই, ও মুজিব চা লইয়া তার চুর ধরছি। চুর ধরছি, ও মুজিব চা। ধুর। কোমর ভাঙ্গিলাইছে রে। ও ভাই রে ভাই, ও ভাই। তোরে ও মা। ও মাই। শেষ। আমার ভাই শেষ। ও মতই। ইয়া আল্লাহ রে। আমার কোমরে ভাঙ্গিলাইছে রে। ও ভাই, বিশ্বাস কর, আমি একটা চোর খালি মারছি। ও মতই, কোটে চাকা লইয়া যা, কোমর নাই। শেষ, কোমর নাই। ওই যে, কোমর বালা আছে, বুঝছস? গুলামর ফুয়া, তোরে বাঁচাইমু, তোরে বাঁচাইমু। ও মতই। ইয়া আল্লাহ রে, ইয়া মালিক, এই কিতা করলে রে? এই আব্দুল, তুই তো বের হ রে। ইয়া আল্লাহ, কথা আমার সর্বনাশ হইছে। বাড়ি যাওয়া লাগবো। হায় রে হায়, ডাকাতি করি লাইছি, পুরা ডাকাতি। গুলামর ফুয়ারে মারিয়া তো বিপদে গেলাম। ও আম্মা, আম্মা। কিতা বেটা? তুই তো হেরান হয়ে গেলে কেনে, কিতা হইছে? আর মাতিও না, কত পাইছিল মনাইয়ে। যে আসি আমার লগে লাগে, কত বরদাস্ত করবায়। ও মারি দিছিলাম দুইটা চড়, অখন ভঙ্গি ধরিয়া তো যে উতান করে যাইব কি, অখন আমার হউরর গেছে বিচার লইয়া। হউরর কাছে? এই বেটা, তুই বিয়া কোনদিন করলে? তোর হউর কই গু? আল্লাহ মাবুদ, ও তো কটাইচার কথা কইরাম। বেটা আমার হউর অইবা না নি? সর্বনাশ, ই ঘাটো গেলে রে ফুত, তোরে নু ফাঁসাই দিব। আহা, আমি তো ই চিন্তা করাম না গো। আমি চিন্তা করাম আমার বাপ মন্তাজ আলীর কথা। বেটায় যদি হুনইন, আমারে বাড়িয়ে নাল করিলিবা। দূর বেটা, ই চিন্তা তুই করিস না। তোর বাপর গালা ইতা আমি সামলাইলিমুনে। অখন আমার চিন্তা অইছে কি, মনাইয়ে যদি তোরে ফাঁসায়, তে তুই বাঁচতি কিলা বেটা? ও গো মাই, আমি অখানউ চিন্তা করাম, আমারে নি ফাঁসাইলায়। কে কারে ফাঁসাইতো বে? বিয়া কনফার্ম করিয়া আইছি, খালি ডেট পালানি খান বাকি। তোমার ফুয়ায় নু কাম আরোখান ঘটাইলিছে। কাম ঘটাইলিছে কিতা রে পুত, বিয়া আরোখান করিলিছে নি আমার লাখান না। আমি নাই, বিয়া আরোখান করছত নি তুই? আব্বা, ফটো পাইয়া মনাইয়ে আমারে উপরেদি উঠি যার। এমন বাটে লাগালাগি আরম্ভ করছে, না পারিয়া তারে গালো চড় দুইটা খেছিলাম। অখন কয় তার কোমর বুলে আমি ভাঙ্গিলাইছি। ও হুনছো নি, মারলো আমার ফুয়ায় গালো, আর গেলোগি বেদনা তার কোমরো। ইতা বাদ দেও, অখন তুমি যাও গিয়া একটা সমাধান দেও, নাইলে আসে গিয়া ফাঁসাইলিবো আমার ফুয়ারে। শেষ আর বিয়ার কাম বাট্টি, ও পুত। যেগুনদি তোমার বিয়া গাইতাম আছলাম নানি বাবা, ঘটাইতাম আছলাম, অগুন অখন দেখবা নে মনাইরে নানি যেনো বিচার দিছে গিয়া, অনো বইয়া অগুন তার হকলতা কয় খরচ দেওয়া লাগবো। তারে থাবা এটা মারলে তার কোমর পড়ি যায়, চড় একটা মারলে তার আতো বেদনা অই যায়, ধাক্কা একটা মারলে তার একবারে উড়াত পর্যন্ত পড়ি যায়। এরপরে কত জাতর স্প্রে বুলে লাগে, কত জাতর নারিং ফিরিং তার নানি। ইতা যদি হুনাত লাগো নানি মন্তাজ আলী অনো লুজার অই যিতা পুত। ই কাম যখন তুমি বাড়াইলায় তে বাবারে একটু কইতায় না আছলায় নি? ও আব্বা, অখন আমি এক ভুল করিলিছি। আমি তো তোমার একমাত্র ফুয়া, আমারে বাঁচাইতায় না নি? ও, ইগু তো আমরার একমাত্র ফুয়া, ইগুরে তুমি বাঁচাইতায় না নি? তুমি যেলা পারো ইগু সমাধান দেও। না, হি বাঁচাইমু নানি, মারছত বালা করছত, মারছত কুনানো গালো নানি, আর বেদনা গেছে গি কোমরো, তে আরো দুইটা দিয়া আইলে না কেনে, ফাঁসার মাঝে তো একবারে ভাঙ্গি গেল নে। আমারও একদিন 2000 টেকা খাইছে গুলাম বাইচ্চা বেফেসো ফালাইয়া। অখন যদি নানি কটাই মিয়ার গেছে বিচারও দিলাইন, ইবার কিলা জিতিয়া অওয়া লাগে মন্তাজ আলীয়ে ই পথ বাহরমু। হ্যাঁ? ওই, ওই, কটাই মিয়া তো ইবার আমরার বিয়াই অইতা। তো বিচারটা আমরার পক্ষে অইবো, নায় নি? বুঝরাম না গো মাই, বুঝরাম না। ই বেটা এমন এক চিজ, পয়সা যে মুখায়, ও মুখায় বেটার বিচার যায়। না, হি বুঝরাম, তাইন যে আঞ্জন মাঞ্জন, অউ যাইরাম আকি তান গেছে, তেল মালিশ করমু, যদি বালিত পড়ইন না, তে মন্তাজ আলী নানি কুনু বা কম আছে নি, দরকার লাগলে বাতেশার দয়ে ছাগি বেচিয়া তানরে পয়সা দি কিনিলিমু। ও হুনো চাই, আমার ছাগি গুন্তর তোর বাপর চউখ গেল কিতার লাগিয়া? তোমার যেটা ধুলি যারা জমা আছে, ওই জন্য ওই টাঙ্ককুর মাঝে, ওগুন দিয়া যেতা পারো করো গি যাও। দূর না, সত্তিলর ফুড়ি, টাঙ্কর মাঝে আমার টেকা তুই দেখলে কিলা, এদিনও 500 কম পাইছি। আচ্ছা, আমি যাইরাম দেখি কটাই মিয়ারে পাইনি। খালি তুকাতুকি করিস না আমার হকলতাত। হেদিনও লাত হইতাম মিস্ত্রি বর জিওর মাঝে, কট্টির মাঝে 200 টেকা ওগুন নিছে। পয়সা বাদ দাও। তোর বাপরটা বলে আমি তুকাতুকি করিলে, আমি করতাম না, তে বেটা আর কুনু বেটি আছে নি করতো? আমার নাম বাদ দে, তুকাতুকি করিলে, তুকাতুকি করতাম না, তে কিতা করতাম? আরে, কই গেলে? আইয়া। এ, আমার দুখান চেয়ার লইয়া মন্তাজ আলী আইছে। আও, আও, ভাই। আসসালামু আলাইকুম। বাবা, অনো চেয়ার। ও, মন্তাজ আলী, অনো আইও। মন্তাজ ভাই, ভালা আছো নি? ভালা আছি গো বইন, আল্লায় রাখছইন কুনু মন্তে। ইয়ে ও বেটি, তুমার মারও এখান চেয়ার দেও, তার লগেও আমার তুরা দরকার। হ্যাঁ, তাইন বুয়া লাগতো না, কুন্তা মাতবার অইলে মাতিলে। বাচ্চাই রাখি। ইতা কি জাত মাত মাতো? তাইন যাইতা গি কেনে? ওই, আইছইন, চাও খাইয়া বাদে যাইবা। কটাই ভাই, তুমার তে বিতলামি ঢং তামশা বাদ দেও, বুঝছো নি? আইছলাম যে কামে। ওই, তুই কামে আইছলে, ইখান তো ভুলি গেছি। আচ্ছা, কোথায় বিচার কোন দিন? ও, হুনো চাইন না, বড় ঢঙ্গর মাত, তুমারে বিচার কে কইলো বা? ওই, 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 আস্তা দিন তো বিচার লইয়া থাকি না নি, আর ওখান মাথাত হামাই গেছে। এরে হুনো, মন্তাজ আলী বুলে বিয়া এখান করতো, ওখান তো মাতি চাই তার বউ লগে। মন্তাজ ভাই, ইতা কিতা কও? হাছাউ নি? ছি, ছি, চাচা, অউ বয়সে ইতা কিতা হুনরাম, হি? আপনার শরম লজ্জা নাই নি? না বেটি, তোর বাপর চিৎকার উল্টিয়া নানি ফুবর বন্দেদি দৌড়ে রে বা। আমি আইছলাম নানি তুমার ফুড়ির লাগি আমার ফুয়ার বিয়ার প্রস্তাব লইয়া। ও কিতা কস রে মন্তাজ আলী? আমার ফুড়ি পাইলি কই? ইয়ে, ও ইতা কিতা কও? তুমার ফুড়ি নাই নি? আব্বা, আমি কিন্তু কষ্ট পাইছি। তুমার ফুড়ি নাই নি, আমি একমাত্র ফুড়ি তুমার। হে? তোর কথা হুননি? ও মন্তাজ আলী, আমার ফুড়ি এখনো রে বা মা বাপ ছাড়া ঘুমায় না, তিপিল বাইচ্চা। এখন মাত মাতলায় রে বা কটাই ভাই, তুমার ফুড়ির বয়স কিবা 18-19 বায় চলে। ইতা কিতা কস? ইতা কুন বায়দি? হাছাউ নি বেটি? ওই বাবা, আমার 18 বছর 7 মাস, আইজ অইলো 11 দিন। দেখরায় নি ফুড়ি কিলা বিয়া লাগি উঠাইছে। আব্বা। এ আব্বা। ও কটাই ভাই, বুঝিয়া শরম পাইলি। শরম পাইতো কিতা? ইতা হাছা কইলো নি? আচ্ছা, অখন ক চাই, পারবে নি আবার কমরো ধরা ছুটাইতে? তুমার আবার কমরো ধরা কিতা ছুটাইতো? ইখান জানি রে বা ভাই, আমার তৌফিক আনমান তুমার ফুড়িরে সাজাই গুজাইয়াও নিমু। আসল অইছে তুমি রাজি নি? রাজি? তুই আমার হুরুকালর বন্ধু অইলে বইয়া মাত কথা ফাইনাল করার বাদে রে ভাই বিয়া আগুয়াইমু। আলহামদুলিল্লাহ। তুমরা বও, আমি চা দেই। অখন আর চা খাইতাম না ভাবি, বুঝছো নি? আগে তার মারে গিয়া খুশির সংবাদটা পৌঁছাই। ও কটাই ভাই, আই আমি। আচ্ছা, আচ্ছা, যাও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বুঝো, পারবো নি আমার কমরো ধরা ছুটাইতো? ইতা কিতা মাতো তুমি? আচ্ছা, অখন আবার ধরিয়া ঘর খানো নেও, চাই দেখি। এরে হুনো, আমার কুনু বিচার নাই, তুমার আমি ঘরো বইয়া নিতাম। ও বেয়াদব মহিলা, জামাইর কথা হুনলো নি? খবর নাই রে ভাই রে, খবর নাই। ও ভাবি। এ, ডাকে, ডাকে। ভাবি। ও ভাবি। ও মাই। ও মাই। কিতা গো? আজকে কে গো তুমারে খেছিয়া দিছে, একবারে বাইন করিলছে খেছিয়া, কে খেছে তুমারে আজকে? কই কে খেছে? আমি তো জাগাত আছি, দেখো চাই নুবাই। কেউ খেছে না? না। এর মানে তুমি তো ভঙ্গি ধরো। ও মাই! এ, কিতা রে? ও তুলনা গো। ও তুলনা, ও বউ গো, বউ ডাইরেক্ট মেরুদণ্ডর মাঝে মারছে গো। কে মারছে? কইলতা নিবি? কইলা, কইলা। আপন মানুষ, হৃদয়ের মানুষ। আপন খালি আপন নায়, আমার বউ। ওই, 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 পরেই আবার হুনবা। ওই, ওই, এ রে। আর কে বাটতো? ও যে বাট্টই আছে না, মন্তাজ আলীর ফুয়া, বিজাংরা আফজল, হে পারে নি আমারে ঠাস ঠাসাইয়া মেরুদণ্ডর মাঝে মারতো, এমনে আমার মেরুদণ্ড খাইত। আচ্ছা গো ভাই, আমার একটা কথা কও চাই, হ্যাঁ? একটা কথা আমারে পুরাপুরি তুমি বুঝাইয়া কও। ও যেনে আমার বাবা বিয়ার সময় উঠা কইছলা, বড় বালা বুলে বংশ, বড় বালা বংশ দেখি আমারে বিয়া দিছলা, আমিও কিছু মাতছি না। বড় যুদি বালা বংশ, খাইছলত কেনে তুমার ইলাখান? ঘর থাকি খালি দুই ফারা তুমি বারইয়া যাইতায় পারো না, তুমি উড়া খাইয়া ঘরো ফিরত আও। খালি উড়া খাইয়া তুমি ঘরো ফিরত আও। তাও যুদি বুঝতাম একটা দিন তুমি খেদছো কতগুরে। তুমি যুদি কতগুরে একটা দিন খেদতায়, একটুক শান্তি আমি পাইলাম, মানে না, আমার জামাইও মারতো পারে, মারিয়া আয়, মাইর ফুজাইয়া আয়। ইতা তো নায়, খালি তুমি পিটা খাইয়া আও, তুমার মেরুদণ্ড বেঁকা অই যায়, তুমার পাও তেড়া অই যায়, তুমার রগ একটা ছিড়ি যায়, তুমার মাথা খাইত অই যায়, কেনে গো? কেনে ইতা খাইছলত তুমার কিতার লাগি আমারে তুমি বুঝাইয়া কও। মতই, 300 টাকা তুমার রুজ, তুমার ভাবির উত্তর খান্তা দেও চাই। ঠিক আছে, উত্তর রেডি। ও ভাবি, বালা মাইনষে মাইর খায়, বুঝছো নি? আর গালি কান্দা আতাই আতাই বাড়িত যায়, আর কমিন কমিন তাতে মাইর খায়, গালিয়া গালিয়া ঘরো যায়, জানো? হ্যাঁ, বুঝছো? আমি অইলাম কি বালা মানুষ, আমার বাপ অইলা কি বালা মানুষ, আমার বাবা জীবনে শিক্ষা দিছইন না। কইছইন মনাই, 7 বছর বয়স থাকতে আমারে ফেতফেতাইয়া পিছ দুয়ারো বাড়াইয়া কইছইন, আইজকে তুমারে কইয়া দিলাম, কুনুদিন মানষর উপরে তুমি আত তুলবা না, মাইর খাইছো, চুপচাপ আইবা ঘরো, আইয়া কইবা বাবারে, বাবায় বিচার করিয়া দিমু। বুঝছি, বুঝছি, সাক্ষী আমি। এখন আমার কটাইচ্ছা যেহেতু আছইন, আমার বাবার লগর বিচারি, 28-র বিচারি, ওটার লাগি আমি মাইর খাইয়া মাইর ফুজাই না। আমি বেটার কাছে আইয়া বিচার দেই, বেটা আমার বিচার করিয়া দেইন, বুঝছো? ওটার লাগি দেখছো নি, মানুষে আমারে মারে, কিন্তু বিনিময়ে পয়সা দেয়। মানে, কারণ কিতা? ইটা তো একটা ভালা মানষর পরিচয়। হ্যাঁ, আমার ভালা মানষর গুণ, আমার বউয়ে তো বুঝে না রে ভাই। ভালা মানুষ তুমি। তুমি খুব ভালা মানুষ। আচ্ছা, তে আমারে কও চাই, ওই যে আজকে যে তুমি বারইয়া গেলায়, তুমারে আফজলে ধরে যে উড়া দিল, ছেঁচা যে তুমারে দিল, বেকা অই গেছো যে ছেঁচা খাইয়া। কুন ভালা মানষর কারণে অউ ছেঁচাটা তুমি খাইছো? কিতা এমন ভালা মানষরটা তুমি করাত গেছলায়, তুমি পিটা খাইয়া আইছো? হুনতায় নি? তুমি যদি হুনো তাইলে এই মুহূর্তে দা লইয়া তুমি যাইবায় গিয়া আফজলরে কাটাত। যে কাম করছে, বিষয় অইছে কি, আমি রাস্তা বায় আটি আটি আইরাম। ও সোনার আল্লাহ গো। আইয়া দেখি, বাট্টিয়ারা তো দেখা যায় না দূর অই থাকি। আইয়া সামনে দেখি, মাই, মাই, মাই। মুজিব স্যার বাড়ির তলে হে উবাইয়া কাঠল গাছেদি তার লোক। ও বাদি স্যার, মনে করলাম বিচারার কাঠল হে লইয়া যাইবো গি, বাজারো নিয়া বেচিলিবো। যেহেতু বেকার ফুয়া। না, না, হে তো কাঠলর লাগি ইখানো উবাইছে না। আবার প্রশ্ন করো, তাইলে কেনে উবাইছে? কেনে উবাইছে? তাইলে হুনো, হে উবাইছে প্রেম করতো। এ সুমির লগে ওখানো প্রেম করতো। তুমি কও চাইন রাস্তাঘাটে প্রেম করতো, আমরা কি বরদাস্ত করবো? হ্যাঁ? আমরার গাঁওত ইতা চলবো? আমি বুঝছি না। হে তার প্রেম করবো নি না সুমি না কে তার লগে প্রেম করবো, ইটা তারার ব্যাপার, তারার গোষ্ঠী বংশর ব্যাপার। তুমি কেনে মাঝখানো আইছো? তুমার উঠতো না তো কিতা করতো, মায়া করতো। ভাবি, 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 ভুল, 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 সবই ভুল। এই জীবনের পাতা পাতায় সবই ভুল। জানেন ভাবি, এই যে তারে মারলো, যে কোনো কারণে, যে কোনো চরিত্র লাগি মারুক তারে, টাকা, রক্ত জবা, পুষ্প জবা কিন্তু আনবই আনবো। আমরা ভাই, আমরা যেহেতু আমার উপরে আত তুলিছে, আমরা ভাই মার হুনো, আমার চকুত মাঝে খারাপ লাগছে, ওটা লাগাই মাতিছি। আমি কইছি, "তুমরা ইখানো প্রেম টেম করতে পারতা না, তুই ইখান থাকি যাগি।" ও মাই আমারে ঠেলা ধাক্কা করে, ঠেলা ধাক্কা করে, আমি তারে সইছেও না। তো এ আছি, সর যাবি। খাসির ভাই। টেকা নানি? টেকা, রক্ত জবা, পুষ্প জবা। যেটার লাগিউ ছেঁচা খাইয়াও না কেনে, টেকা তুমরার পকেটো অইয়া হামাইবো, হি? বালা মানষর কারণে ছেঁচাগুন খাও, না টেকা যে পকেটো আইবো, অউ লোভে ছেঁচাগুন খাও। অউ কথাটা কিন্তু আমি জানার লাগি অতটা দিন ধরি তুমার লগে আমি মাতি খেটখেট করি। আমার সন্দেহ অইতো না তে কিতা অইতো? আমার তো অউ কারণে তুমার অত সন্দেহ লাগে। বন্ধু, মাততে মাততে কিন্তু ধরা খাই দিছে, বুঝছো নি? বেশি মাতিস না, তুমার রোজ কিন্তু 300 মাথাত রাখি, বুঝছো? সাহস চালাইও না। আচ্ছা। আমরা আগলো ছাগলো এই জায়গা থাকি নিবিয়া যাওয়া বালা। এরে, বিষয় অইছে কি অইলো? কিতা হুনাইতা তুমি আমারে? আমার আর কিচ্ছু হুনার। ইয়াল্লা, ইয়াল্লা, নাই, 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 ডাকাতি, ডাকাতি, শেষ রে মতো, শেষ। কিতা, কিতা? তুমি হুনছো না? না। তুমার খান তো খান জাগাত আছে নি, দেখো তো নাকি? হ্যাঁ। জাগাত আছে। সারা ডেগ তরকারি ফালাইছে বিলাইয়ে, যাও, যাও, খাইলাই। আওয়াজটা ক্লিয়ার হুনছি আমি। তরকারি আমি রানছিও নাই বোধ। তাইলে তো ভাতর ডেগ ফালাইছে। দেখো, দেখো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বাঘ রে, বাঘ, বাঘ। কে? দেখো নি, কি জাতর দৌড়টা মারছইন। কোমর বুলে ভাঙ্গা, মেরুদণ্ড বুলে বেঁকা। আজকে বাসাত আও। আও, বাড়িত ফিরো তুমি। আমি কিতা করতাম বলো, ইবার কুর গ্যাস্ট্রিকে বড় সাতাইলো, ইবার কুর গ্যাস্ট্রিকে বড় সাতাইলো। এই বেটি, ইবা কই যাস উদানে মাদানে বারইয়া? আব্বা, তুমি সাবধানে মাতো, আমি কিন্তু কটাই মিয়ার ফুড়ি। যেমনে মারমু গো ফুড়ি বাড়ি, আমিও কটাই মিয়া, 28-র বিচারি। আব্বা, মারিয়া বেকার বিপদো পড়িও না, হউ তুমারও বিচার করা লাগবো। আর তুমি না আবার পয়সা ছাড়া বিচার করো না বা। দেখরায় নি ফুড়িয়ে কিলা আমারে বেলে টুমাইল করে, এরা হই গেলা। ও ভাই, আও চাই। যেমনে মারমু বাড়ি, মাথা ফাড়িয়া তিন টুকরা। কিতা অইছে, ডাকছো নি? ও কটাইচ্ছা। ও মাই, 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 মাই। এ, ঘুরে তুই। ওয়াল্লা, ও কটাইচ্ছা, আমি তুমার বাচ্চা মনাই বা। হ্যাঁ? ওই, ওই, তুই আমার ভাতিজা মনাই। আচ্ছা, খেদা মারি আঙ্গাজ করে খোঁজাই, কিতা অইছে? কটাইচ্ছা রে, ও কটাইচ্ছা, আমি কইতা পারতাম না, বুঝছো নি মাই? ইগো মাই সিমসিমে ধরে রে বা। আমার কলজা একবারে তেনা তেনা অই গেছে, রে বাবা, ও তুই। হ্যাঁ। তুই করে ভাই। আমিও কইতাম পারতাম না, আমার কলজা একবারে ছিরা, ছিদ্র বিদ্র অই গেছে। দেখো, কিজাত ভেলকি বাজি যে আরম্ভ করছইন। আচ্ছা আম্মা, তুমি মাতিও না। মনাই ভাই, কিতা অইছে? আব্বারে কও। ওই, না কইলে বুঝমু কিলা, মারিয়া আইছস না মাইর খাইয়া আইছস? মারছে রে বাবা, কটাইচ্ছা মারছে, বুঝছো নি? মন্তাজ আলীর ফুয়া আফজলে। কিতা কইলি? আফজলে? তারে কিতা বাড়কিয়া কইয়া চলাইছস না কিতা? আব্বা, বেশি অই যার কইয়া দিলাম। তুমি কারে বাড়কিয়া কও, হি? না, না, বুঝতাম চাইরাম। জবানবন্দি না হুনলে বিচার করমু কিলা বেটি? কটাইচ্ছা, মাইর তো তুমার ফুড়ি লইয়া বা। আমার ফুড়ি লইয়া? তে কিতা কস বেটা মতই? আহা, তুমি খাড়া, তুমি বুঝছায় না। কিতা কও সুমি? মাইর কিওর? ইয়ে, ইয়ে, আমি কিতা কইতাম বা? বা আব্বা, আমি তো কুন্তাও জানি না। জানোস না নায় নি, এরে টপ্পারি কইলা, নাইলে যেমনে পারু লাঠি দি বাড়ি। যাও রে দুখ, যাও রে দুখ, জানে ওলান কইরা গিয়া রে বা, কটাইচ্ছা ও বা। তাই ইকানো আছিল না বা, খালি আমরা আছলাম। ও আচ্ছা, আচ্ছা, আচ্ছা। তে কছাই আর কে কে আছিল? আর মূল ঘটনা খান কিতা? হুনো রে বাবা, আমি কইরাম। অউ গিয়া ধরছে খালি, ধরার লগালগে যেন কুনু সমস্যা নাই, এমন বিচার আমি করমু, কারণ হে কদিন বাদে আমার ফুড়ির জামাই অইতো। আব্বা, আনা বুঝে তুমি বিচারো যাইবায় না। না, না, বিচার অইলে যাইমু কিলা। তুমি জানো না নি বেটি, বাবার নু আবার কোমরো ধরা। লাগি গেছইন মাল কামানিত। না গো চাচি, আইজকু আর ই জাতর ভুল করতা না, বুঝছো নি? বিচারো বেটা লাগার আগে বেটার পয়সা অগুইন দিমু। ইতা নায় রে বাবা, এ রে, এ মাল তো নাওয়া পর্যন্ত না নি, এ খাসু গাড়ি এক বেচা না। ইতা কিতা কররা তুমি? কিতা করতাম, দেখছো না নি, হেদিন তুমার বাবাইতে যে আমারে জুরে জুরে তুলিয়া লইয়া গেছলা। ও আচ্ছা, আরে বাবা, না আরে বাবা। না, ওটা চাকি মাতো, মাতো। হায় রে বাবা, আমি তো তুমারে কইলাম নি। তুমারে বাড়িত লইয়া গিয়া বিচারো বইবার আগেউ তুমার পয়সা পেইড করিলিমু। ভাইজান, আমি সাক্ষী, রক্ত জমা পাইলি ভাই। অসম্ভব, তেল খরচ ছাড়া কটাই মিয়ার গাড়ি এক হাত আগুয়াইতো নায়। এরে, যাওগি না কেনে? তুমার বিয়ার লগেউ তো বিচার। দূর যা, এখনো অইছে না, আগে অইয়া আরো। এরে, এমন কিচ্ছু করিও না, যাতে আমার পুরো স্বপ্নটা ভাঙ্গি যায়। ও গো মাই, হুনো। এরে, আমার কথা হুনো, ঘটনা অইছে। তুমি ঘরো যাও, ঘরো যাও। ঘটনা অইছে, আমি বুঝাইয়া দিই। আল্লাহর বেটাই খালি তুমরা পাগলামি করো। আচ্ছা, আচ্ছা। এরে। ওই যে মন্তাজ, ও মাই, ও মাই, ও কমল, ওয়াল্লা, ওয়াল্লা গো, ও মাই। হ্যাঁ? কিতা অইছে বেটা? ও মন্তাজ চাচা, আর কইরায় নি রে বাবা। কমর নাই, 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 গেছে গি আমার। কিতা অইছে তে? কত কিতা অইছে? আরে বাবা, কিতা অইছে, কিতা অইছে কইয়া তুলি দিরায় রে। তুমার ফুয়ায় যে বাড়ি মারছে কমরো রে বাবা, কমর শেষ। বুঝছো নি, অউ স্প্রে করাইয়া আইছি। 12,500 টেকা গেছে স্প্রেত। ও, হুনো, গাইর বাটিয়া দুমা যার আর বাউরে কইরা যা যার, 12,000 টেকা স্প্রে, ইতা কুন নিয়মর স্প্রে করছে তোর কমরো? হায় রে বাবা, 12,000 না, 12,500 রে। জাপানি মেশিন দি স্প্রে করছে, বুঝছো নি? বাংলাদেশর মেশিনে নিয়া কমর হারাইছিল। ফিসকিয়ানু বারোই যায় কমর ইখান, বাদে জাপানি মেশিন হারাইছে, এর বাদে 12,500 ফিস উঠছে মতরি দিকা। ও, এর লাগি তা তুমার পিছনে জাপানি সিল মারিছে নি। তে তো টাটা ভালা অইছে, বেমার আরো বড় খান বাড়বো, উঙ্গা গুলাম বাচ্চা। ওই, ওই, আর বিলাতি ডাক্তাররে যেন ভিজিট 2000 টেকা দিলাম, কেন কস না কেনে বে? আরে বা, মতে খালি ছাড়িয়া যাছে। ও দুধর গাড়ি লইয়া যে গেলাম, ও দুধর গাড়ির ফিস করতে 2000 টেকা রে বা, সাবালো সারাটা দিন মরছে, আমারে লইয়া যে গেছি মেডিকেল, বুঝছো নি? এর মাঝে ই যে স্লিপ দিছে, বুঝছো নি? নিচে অইলে প্রায় 10,000 টেকার অফিসত দিব। মাই গো মাই, এমন চিপা মারি ধরে চাচা, বুঝছো নি? একবার রে ফিস দুয়ার নাই। না, না, ঠিক আছে, খারাপ নায় রে পুত, এক কাম করো, ঔষধে, ভিজিটে, গাড়ি ভাড়া হকলতায় মিলাইয়া এভারেজ নানি এক 25,000 ভিজিট তুলিলাও, দেখো কুনুমন্তে বারোই যায়নি। তুমরা তো এক ব্যবসাত লাগছো বেঙ্গা, কফাজতর কফাজত অকল। ও বাবা রে, পুতরে খালি তো 25,000 টেকার হিসাব দেখলায়। যে বাড়ি মারছে কমরো, বুঝছো নি, নিচে 3 মাস লাগবো, ডাক্তারে কইছে রেস্ট নিতাম, বুঝছো নি, ঘরো হুতি হুতি বিছনাত। ঘরো যদি হুতি তাইলে 3 মাসে আরো 30,000 যাইবো, মাতস না? এরে হুনো, প্রতি মাসো আমরার ঘরো খরচ কত জানো নি? 10,000 টেকা, তে 3 মাসে কত অইলো? 30,000। 30,000। আম, কাঠল, লেচু, বুবি, লুকলুকি, ইতা তো চলোই আমরা। ইয়া মালিক, তে তো বান ছুটিয়া ইন্ডিয়াত বে, বুঝছো নি? তুমরা দাপ্পায় জানো ওলা করো, আমার গুলাম বাচ্চা কমরো মারতা পারলা, তে তুমার মুখো মারতা পারলা না, তে তো দাপ্পার মাত কম বার অইলো নে। মন্তাজ চাচা রে হুনো, ও মন্তাজ চাচা, তুমি মুরব্বি মানুষ রে বাবা, তুমার মাত ইতা খায় না রে বাবা, বুঝছো নি? তুমি মুরব্বি মানুষ নিয়া নিতি, ও মাই গো, মাঞ্জা দে, মাঞ্জা দে। দূর বে, বাটর লাখান এক মাইর যেন মারলো রে বাবা। ওই তো, তুমি নিয়া নিতির মাত মাতে রে বাবা রে, পুতরে। বড় অবস্থা। সমাধানো যাও না, ডাইরেক্ট মামলা দিলাইমু, বুঝছো নি? কমর মামলা, কমর মামলা দিলে মানে হাফ মার্ডারর, বুঝছো নি? ফুয়া বাসাইলিমু, যেতা বাটো আছে। বুঝছো নি? যেতা বাটো আছে, ফুয়া বাসাইলিমু, লাইফ বরবাদ, লাইফ বরবাদ, মাঞ্জা দেবে মতই দেস না। বিবাদ। বুঝরাম, বুঝরাম, হকল কথার এক কথা অইলো কি যে মন্তাজ আলীয়ে তুমি টেকা দিলাইতায় 50,000, মনাইরে যেহেতু আমার ফুয়ায় খেচি দিছে, হকলতার অভিনয়র কারণ অইলো কি 50,000 টেকা দিলাইতায়। এ রে, আমি অইলাম কি উজ বলুয়ান মন্তাজ আলী, বুঝছো নি? এমন বাট করমু, কুন বিচারিরে দি বিচার করাইতায় আমি তা বুঝরাম, কটাই মিয়ারে দি নায় নি। দরকার লাগলে বাতেশার ছাগি দুইটা বেচিয়াও নানি বিচারিরে আত করিয়া তার বাদে 50,000 মাইনাস করমু, দেখমু নে কিতা করে, হ্যাঁ। এ মনাই, কটাইর লগে মাতছিলি নি বা আসল? আয় রে বা, মাতছি সব তো, আমার মাত কথা ঠিক আছে, বুঝছস নি বেটা? লাম্বা লাম্বা মাত রে বা, হুনো মুরব্বি। হুনো, ভবনগরর নাওগা উকনা বায় দৌড়াইও না, বুঝছো নি? কিতা মাতরায়? বিচার কিলান মনাইয়ে ঘুরিয়া আনতা পারইন, বুঝছো নি? তুমি খালি দেখবায়। দেখবায় তো বিচার OLAN OLAN OLAN, দেখবায় তুমার উপরেদি গিয়া রায় অইয়া আমার উপরেদি কেস মারি আইওর, বুঝছো? বুঝছো? ফুয়ায় মারছে আর লাম্বা লাম্বা মাত মাতরায় না নি। দেখি তুমি কুন প্রেসিডেন্ট আনো বিচারো দেখবায়। আমি কটাই লইয়া জেবো হারাই দিমু, বুঝছো নি? দরকার লাগলে মাইর খাইছি। আরো 50,000 খুয়াইমু মাইরর তলে, কিন্তু বিচার আমিউ পাইমু, মন্তাজ চাচা, বুঝছো? লাম্বা মাত মাতিও না। ওরে দুখ গুলাম বাইচ্চা, তুমি যখন নানি খেছলায় আর মন্তাজ আলীয়ে বিচারো বইয়া জরিমানা দেওয়া লাগে, তে একবারে মার্ডার করি ফালাইলা না, অখনে বাদে যেতা আছে বাটো অইবো গুলাম বাইচ্চা। তুমারে যখন মারলো, বুঝছো? ইয়াল্লা, ইয়াল্লা। মাথাটা গেছে রে বাবা। ইয়াল্লা, ইয়াল্লা। আচ্ছা, ইয়াল্লা, ও ভাতিজা। ও ভাতিজা। তুমি কিতা করলায় বাবা? ও দেখো ভাই। ও ভাতিজা, ও ভাতিজা। ইয়াল্লা, তুই যা, ও ভাতিজা। আমার ব্রেইনো এমনেউ সমস্যা। বাবা রে, আমার ভুল অইছে, মুখখান বন্ধ করিলা, মুখখান বন্ধ করিলা। তুমি টাটা ফালাইছো রে বাবা। বন্ধ করিলা। টাটা ফালাইছো তুমি, বুঝছো নি? আচ্ছা, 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 আচ্ছা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আরে পাটা বাড়ি ছিড়া দাও, আমি আর তুমি, বুঝছো নি? মন্তাজ মিয়া। ই কুন বিপদো পড়লাম, আল্লাহ, আল্লাহ, ইতা তো আজরাইল সইতো, মরার জাত অকল সইয়া আনলে ফেমাইতে ফেমাইতে যাইন। ওগুর বাপও মনো কয় ওলা আছিল। খেছলতে আমার ফুয়ায় বাক করি কট্টা দিল না, অখনে দেখি কটাই মিয়ারে পাইনি, ডাইরেক্ট আত করিয়া একবারে বিচার রে, হমে তাকে এমনে ঘুরাই দিব মন্তাজ। নাম স্মরণে গুরুনিধানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি আর নাই। নাম স্মরণে গুরুনিধানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি আর নাই। ওগো এলাহি, মাতা পিতার রমণ বলে মাতৃগর্ভে পাঠাইলে, জরায়ুতে দিয়াছিলায় ঠাই। কিতা? হ্যাঁ? আইজ কিতা বিচার উচার নাই নি? বিচার আছে, রমজান আলী আইয়া গেছে। তার বউয়ে বুলে তারে দিছে হাড়দি বাড়ি। ইস, ওলাখান যদি অইতাম পারতাম। কিতা? সাহস তো বাক্কা করিলিছো। কমরো ধরা ছুটাইতে পারবায় নি বুঝো? ও লাঠি, জি, পারবায় নি ফিরতে? কুনু সমস্যা নাই। না, হি সাহস আছে। অইলে মারিয়া ঠেকতাম নি, আমারই তো টানা লাগবো। আর কিবা গো সুয়াদুল্লাহ? আব্বা, আব্বা, আব্বা। কিতা অইছে, কিতা অইছে? কিতা অইছে না, ওখান খবর কি? তোর মায় বুলে আমারে হাড়দি মারতো নিয়ত করছে। খোরা ফাদুর। ছি, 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 ছি। ও, ইতা কিতা কও? এই ফুড়ি, তুই কই আছলে গো? ও মাই গো, দেখরায় নি, কার জাল কার উপরে মিটাইরা। আব্বা, দেখরায় নি, তুমার লগে না পারি, অখন আমার উপরে জাল মিটাইরা। ও, আমার ফুড়ি না যায় যে থাকানো, ই কৈফত কিতা তুমার গেছে দেওয়া লাগবো নি? ওই তো, আচ্ছা আব্বা, আফজলর বিচার বুলে তুমার গেছে আইছে বা। ওই বেটি, মনো অয় গুলাম বাইচ্চা ফাঁসি যাইবো। না রে বা আব্বা, তুমার হবু জামাই রে বা। ওই বেটি, আমি অইলাম ই এলাকার নাম করা বিচারি। কটাই ভাই। মনো অয় মাল আইছে। মাল নায় বা, আমি নিউক্কা মন্তাজ আলী, ও কটাই ভাই। ফুয়ায় নিয়া বিয়াখলি করিলিছে। মন্তাজ ভাই, অউ মাত মাতরা, কিলা দুই পয়সা কামাইল যায়। আহা, মূর্খ মানব খানোর। হে আবার কয়দিন পরে বিয়া অইতো, 2 টেকা কম বেশ করতো পারে। 2 টেকা কম বেশ, ও কটাই ভাই, ইতা কিতা মাতো বা? আমার ফুয়ার লগে হে যাচিয়া মাইর লাগাইছে, হে আগে মারছে, এর বাদে না আমার ফুয়ায় না পারিয়া সইছে। হায় রে হায়, ইঞ্জুরি তো একলা, অউ ফুয়া মনাই অগু, বুঝছো নি? হায় রে দুখ, আর তো পারের না, কোমর ফালাইছে তোর ফুয়ায় মারিয়া। অউ মাত্র পাইয়া আইছি রে বা ভাই, বুঝছো নি? যে তেলেং বেলেং করের, কিয় তার কোমরো মারতো, ইটা ভঙ্গি ধরি আমারে একই বিপদর মাঝে ফালাইছে। এরে, মনাই যে বাটপার, হকলে জানে, তুমি তারে চিনো না নি? না, চিনি তো, অইলে প্রমাণ তার পক্ষে। আব্বা, তুমি চাইলে ইতা বিচার ঘুরাইতে পারবায় রে বা। সম্ভব নায় বেটি, তুমরা তো ভালা করি জানো, কটাই মিয়া সুইসাইড করইন না। 28-র বিচারি কটাই মিয়া এমনে অইছইন না গো, গুনে। বুঝছি রে বা কটাই ভাই, যেতা বুঝার। আচ্ছা, অখন কও, কত অইলে তুমি আমার ফুয়ারে বাঁচাইতে পারবায়? ফুড়াইলিছে নি? আমি তো আবার ফুড়াইয়া কাম করি না, আর নিজর মানষর লগে ফুড়াইও না কুনুদিন। আচ্ছা, ফুড়াইতে যখন চাইলে, তার ফুড়াইলা। এই, কও চাইন কত দিতাম? না, কত দিতায় বলতে, আমারে তো ফেরার সময় মানষে 3-4 হাজার টেকা দেয়, বুঝছো নি? 5000ও কেউ দিলে, অইলে 2000-র নিচে বিচার আর তো অইলই না। ছি আব্বা, ছি। বেশি করিলিরা। ছি আব্বা, ছি। খাইতে দিতা। হ্যাঁ? ছি দিলে কিতা পেটো ভাত পড়বো নি? হুন মন্তাজ আলী, বিচার আগামী কাইল অইবো, বুঝছত নি? এর আগে যা, যা পারস পয়সাগুন লইয়া আইগি যা। কুনানো বিচার তে নাম আর কইলায় না। হায় রে হায়, বিচার আমার বাড়ি, আমার বাড়ি। তুই এক কাম করিস, আইবার সময় পয়সাগুন লইয়া যা। আচ্ছা, কটাই ভাই, যা। আসসালামু আলাইকুম। কুনতা বুঝলাম না, ইনো বিচার অইতো কেনে? আল্লাহ, বেটিন্তে হকলতা বুঝে যে না, যাও হরো, যাও হরো, হরো। ইনো অইতো কেনে? হ্যাঁ। আর অখানো মাইর লাগলে উড়িলিবো কটাই দিয়া। অন্য ফালাই এইটারে উঠতাম, বউ বুঝবাই না। আচ্ছা, আচ্ছা, হুনো রে বাবা, হুনো। কটাই চাচা, আমার মাতখান তো হুনো না কেনে? বিষয় অইছে গিয়া, আগর বার করে বাবা, তুমি বিচারর সময় রায় দিছো সুন্দর, আমার ভালা লাগে। কিন্তু তুমি তো 10,000 টেকা নিলায় গি বেইনসাফর এখান। ইবারকুর বিচারো বাবা, তুমারে 5000 টেকা দিমু। 5000 টেকা দিমু, আর এক চাইর আনা আমি বেশি দিতে পারতাম না। কিতা? কিতা? ও বইজি, বউয়ার শরীর বেশি খারাপ নি? ইয়া আল্লাহ, ইয়া আল্লাহ। আমার কাছে এক হুনো, কিওর মইজি? কিওর মউয়া? আমি অত সময় বায় সবতা হুনছি। অউ নি তুমার ধান্দা? আমি একবারে ক্লিয়ার হুনছি, তুমি কটাই চাচার লগে মাতছো না নি, তুমি কিতা মাতছো আমি তাও হুনছি। আমি তো অতদিন খালি সন্দেহ করছি, আমি তো প্রমাণ পাইছলাম না। আজকে তো আমি নিজর কানে সবতা হুনছি, তুমি কিলা অস্বীকার করবায়? আমারে সত্যি করি কও, তুমরা ইতা কিতা কররায়? তে কিয়ার ব্যবসা কররায় তুমরা? আচ্ছা, মোবাইলটা দেও বাদে, রাগর গুছায় ভাঙ্গিলিবা মোবাইলটা, বাঁচাও। হুনো, আমার কথা হুনো, এমনে চিল্লাইও না। কিতা আমি চিল্লাইতাম না? কিতা তুমি আমারে কইরায় আমি চুপ থাকতাম, চিল্লাইতাম না? আমি তো অতটা দিন ধরি তুমারে খালি সন্দেহ করিয়া গেছি। আমি তো বুঝছি না আসল ঘটনা কিতা। অখন না আমি বুঝলাম, হ্যাঁ? তুমি ইচ্ছা করি মানষর লগে মাইর লাগাও, ইচ্ছা করি মাইর লাগাও, গরিব ধনী তুকাও না, মাইর লাগাইয়া, মাইর খাইছো, দুখ পাইছো, অউ ভঙ্গি ধরিয়া তুমি মানষর পকেট থাকি টেকা লুটিয়া আনো, বিচার করাও কটাই চাচারে দিয়া। অউ বিচারি মাঝখানো বানাইয়া তুমরা টেকা মারিয়া খাও। ইয়া আল্লাহ রে গো, তুলনা হুনো, জামাইর লগে ইলা মাতইস না, বুঝছো নি? একটু মুখো মিষ্টি আনিয়া মাতো। বিষয় অইছে গিয়া কিতা আমি কই তুমারে, তুমি তো জানো আমার শরীলো 12 মাস আলসি করে, বুঝছো নি? শরীলটার মাঝে কুনু সেত পাই না। কতদিন কামো গেলাম, গিয়ালে দেখলাম বাগা মারিয়া আইছি। এখন মতই এক বুদ্ধি দিল, অউ বুদ্ধি অনুযায়ী অউ কাম আমি ধরছি, বুঝছো নি? ইগু তো কাম, ইগু তো আমার একটা পেশা, বুঝছো নি? আর হুনো, ও ভাই চাও, আমি তো এমনে আনরাম না কুনু মানষর গেছ থাকি, ইচ্ছা করলে আমি চুরি করি আনতাম পারি টেকা, আমি তো চুরি করি আনরাম না। মানষে আমারে মারইন, বিনিময়ে আমি টেকা আনি, বুঝছো নি? আর ইখানো কিচ্ছু নায়। আর অত আর কয়দিন, কুনু রকম তো আমরা চলি দিরাম না নি, কয়দিন বাদে তো এমনে মরি যিমু, তাইলে তো শেষ। ছি, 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 ছি। আমি তো তুমারে বিশ্বাস করছিলাম, আমি তো তুমারে বিশ্বাস করছিলাম। অউ নি তুমার আসল চেহারা, অউ তুমার আসল ধান্দা। আমি বিশ্বাস করিয়া তুমার সংসার করছিলাম। আমি কার সংসার করছি অতদিন? আমার বাপে বিয়া দিবার সময় কইছলা, তরফদার বংশ পুত, অনেক বড় বংশ, ভালা বংশ। অউ নি বংশর নমুনা, অউ তুমি বংশর মুখ রাখছো, অউ আমার বিশ্বাস রাখছো তুমি। হায় রে আল্লাহ, অখন আর ইতা মাতিয়া কিতা করতায় তুমি? এরে হুনো, আজকে একটা বড় দান পাইমু, 50,000 টেকা। অগুতা যদি মারি দেই, তাইলে অউ 50,000 টেকা দি যেকুনু একটা ব্যবসা করমু নে, বুঝছো? অখন আর মাতিও না, পারলে দোয়া করো, দানটা কিলান মারা যায়। ছি, তুমার ইতা রুজি আমি খাইরাম না, আমি খাইতাম না ইতা রুজি। ইতা রুজি না খাইলে কিতা অইতো? ধান্দাবাজি কইরা, মানুষরে ঠগাইয়া, লুটিয়া আনিয়া তুমি আমারে খাওয়াইতায়, আমার পেট ভরতায়, অউ সংসার চালাইতায়। ই সংসার না করলে আমার কিতা অইতো? তুমার ই ধান্দাবাজির টেকা আমি খাইতাম না। বুঝছি রে গো তুলনা, বুঝছো নি? বুঝছি, আমার ভুল অইছে, অতদিন যা করছি ভুল করছি, বুঝছো নি? আমি আর জীবন জিন্দেগি ইতা করতাম না। এখন যদি নি বিচারো যদি আমি উপস্থিত না থাকি, তাইলে তারা কইবা উঠিয়া, তাইলে আমি একেবারে একটা ষড়যন্ত্র করছি। অতএব আস্তা গাঁওর মানষে আমারে ডাকাইয়া নিয়া উড়া দিবা, আর নাইলে মামলা দিলাইবা। আমি বিচারো যাই, গিয়ালে দরকার লাগলে মন্তাজ আলীর গেছ থাকি জরিমানা আনতাম নায়, বুঝছো? তুমি ঠান্ডা থাকো, কান্দা টান্দা বন্ধ করো। তুমি হাছাউ কইরায় নি? হাছাউ কইরাম। হাছা তো? সত্যি কইরাম, অখন আমি অউ যাইরাম না নি, গিয়ালে দেবা তো, অখনউ ভালা অইয়া যাইরাম নি। ইখান থাকি ওরে ভালা অইয়া আইমু, দরকার লাগলে আমি রিক্সা চালাইয়া খাই। যাও, আনে মাটি কাটিয়া খাই, আর ইতা করতাম না, জানতাম না। আমার তুমি একটা সাফ কথা হুনো। যদি তুমি ভালা অইয়া আবার ই ঘরো ঢুকতায় পারো, ঠিক আছে, তুমি ই ঘরো ফিরত আইও, আমি তুমার সংসার দেখিয়া রাখমু। কিন্তু যদি তুমি ভালা অইয়া ই ঘরো ফিরতে না পারো, তে আমারে কই দিও, আমি নিজে তুমার ই সংসার ছাড়িয়া যাইমু গিয়া, আর আমারে পাইতায় নায়। হায় রে আল্লাহ, তুমি তো জানো দুনিয়ার সবতা আমি মনে হয় ছাড়ি দিমু, কিন্তু তুমারে ছাড়তে পারতাম নায়। তুমি যাও করো, চিন্তা করিও না, আমি যাইরাম গিয়া একটা সমাধান দিয়া আইমু, আইয়া কাইলকু থাকি যে কুনু কাম তুকাইমু, আর ধান্দা বান্দা করতাম না। যাও, আল্লাহর হাওলা, কান্দিও না। কিতা বেটি সুমি? কান্দস কেনে? আম্মা, তুমি দেখলায় না নি? আব্বায় কিলা মন্তাজ চাচারে বেইজ্জত করলা। তোর কিতা অইলো? তুই কান্দস কেনে তে বুঝলাম না। আম্মা, তুমি জানিয়াও আবার জিকাইরায়। তুমি কিতা জানো না 2 দিন বাদে? চুপ! মার লাগি কান্দি না, মইর লাগি কান্দি? কিতা অইলো? ইলা শীত কেনে? কিতা গো ভাই, কিতা অইছে? আমারে দেখি কান্দিত থইয়া আইলায় তোমরা। তুমার ফুরিয়ে মন্তাজর দুঃখে কান্দিরা। আম্মা, ইলান মাতো কেনে? ন্যায় যেখান ওখান কও। অইছে গো ভাই, তুই তোর মার মাতো ধরিস না, আমারে ক চাই কিতা অইছে? আব্বা, মনাই ইচ্ছে করি আফজলর লগে মাইর করছে। ইখান তুই জানলি কিলাখান? আহা, তুমি মাতো কেনে? তাইরে কইতে দেও। কিতা গো ভাই, ক চাই? আব্বা, ও আব্বা, আমার আফজলর লগে মাত অইছে। আফজলে আমারে তো কইছে তার কুনু দোষ নাই। আব্বা, তুমি তো জানো রে বা, তারা যে গরিব মানুষ। জানি বেটি, অইলে। আর তুমি যদি তারার বিরুদ্ধে রায় দেও, তারা অত টেকা কই থাকি দিবো আব্বা? সম্ভব না কুনু রকম দেওয়া। হায় রে হায়, রায় তো তার পক্ষেও যাইতে পারে। কইলো তো মন্তাজে আমারে 5000 দিবো। কই থাকি দিবা আব্বা? অগুনো হয়তো গরু, ছাগল, সবটা বেচিয়া দিবা। ওইখান ঠিক, কামটা তুমি আসলে ঠিক কররায় না। আহা, ইটা তো আমার পেশা, বুঝো না? না আব্বা, বিচার কুনু পেশা অইতে পারে না। আব্বা, বিচার তো জনসেবা বা। দূর রে বেটি, খালি জনসেবায় পেট ভরবো নি, খাওয়া লাগতো না কি? আব্বা, ইতা হারাম পানি খাইরাম না রে আব্বা, অসহায় মানষর উপরে জুলুম করিও না আব্বা। মানে? এরে গো, যদি মানষর সেবা করতা পারো না, তে বিচার করা বাদ দিলাও না কেনে? আচ্ছা, আচ্ছা, ইতা অখন মাতার দরকার নাই, বিচারো বইলে দেখা যাইবো। তোমরা খাইলাও, বুঝো? না আব্বা, ভাত বাদে খাইমু। আগে তুমি আমার মাথাত আত দিয়া কথা দেওয়া লাগবো। ইতা কিতা কস বেটি? আব্বা, আমি কইরাম না তুমি আফজলর পক্ষে থাকতায়। তুমি আমারে কথা দেও যে একটা ন্যায়, ওটার পক্ষে তুমি থাকবায়। মানে, ও বেটি। একমাত্র ফুরি তুমার, দেরি করো কিতা? আচ্ছা গো মাই, বাবায় কথা দিলাম, বাবায় ন্যায় বিচার করবো। আব্বা। তুই লম্বা লম্বা মাত মাতিস না, বুঝছস নি? আগে আগে। তুই কিন্তু মাইরর সময় আসলি না। ওই রে ভাই, ওই। আমি তখন তো আসলাম না, আমি পরে আইছি। আমি যখন মাত মাতিমু, তখন খালি হায় দিবি, বুঝছস নি? আচ্ছা রে ভাই, আচ্ছা, আমি হায় দিমু। বুঝি বুঝি মাতবি। ওকে, ওকে, ওকে। ও কটাইচ্ছা, কটাইচ্ছা। ওই আসেন বাড়ি। বই। কিতা বেটা? বউ চাইবা। হ্যাঁ? বিচার লইয়া আইলাম রে বা। কিতা কইতা কইতে? বিবাদী কই বা, ভাগি গেছইন নি? না, ভাগছইন না, তারা আইরা। অইলে আইবার আগে মনাইর লগে আমার থুড়া মাত আছে। কটাইচ্ছা, ভাতিজার উপরে বিশ্বাসটা রাখিও, ইবারকুর বিচারো ভাতিজায় তুমারে এক সাইডে না মারি জাগাইতা। তুমার মোবাইলটা দেও, শামসুল চাচারে কওয়াস। খালি তুমার মোবাইল দি একটা ফোন মারবো, বুঝছো নি বেটা? গুরুত্ব দেবা, তুমার বিকাশো 5000 টেকা ছাড়িছে, বুঝছো? আচ্ছা, দিবে নে, ও মনাই। তুই একটা জিনিস জানোস নি রে মনাই? কিতা বা, কটাইচ্ছা? মাইর তো করছে মনাই আফজলর লগে। আচ্ছা রে মনাই, তুই তো ভালা করি জানোস, উকিলর গেছে আর বিচারির গেছে কুনুদিন আসামি মিছা মাতে না। চাচা রে বা, কই কিতা মিছা মাতলাম বা তুমার লগে? না, না, অখানউ কইতাম চাইরাম বেটা। আসল ঘটনা যদি আমি আগে জানিলাই নায় নি, তেনু বিচার করতে সুবিধা অইবো। কটাইচ্ছা, চাচি নু খাড়া বা। সমস্যা নাই বেটা মনাই, আমরা তোর লগে আছি। ওই মনাই ভাই, তুমি একবারে হাছাটা কও, কুনু সমস্যা নাই। কটাইচ্ছা, তুমি তো জানো বা, আল্লায় তো নাই দিছইন, কিন্তু জোর দিছইন না। আমরা তো দেওবন্দর কাম অইলো গিয়াউ, যাচিয়া মানষর লগে হাজিয়া বাজিয়া মাইর করলাম। বাদে মানষে যদি আমরা দুইটা মারি দেয়, তাইলে আমরা উঠিয়া আইয়া কইলাম, "তুমার কাছে 10টা মারছে।" এর বাদে পয়সা করি, বিচার আচার করি, আমরা কিছু নিলাম, নিয়া ঘরো বইয়া বইয়া খাইলাম। অউ একটা। আর মনে করো রে বাবা, বিচার করাইয়া ক্ষতিপূরণ লইয়া কয়েকটা দিন আরাম আয়েশে চললাম অত। আচ্ছা, আচ্ছা, ইখান অবশ্যই খারাপ বুদ্ধি নায়। অতার লাগি রে বা চাচা, বড় অঙ্কর একটা অ্যামাউন্ট তো তুমারে দেই না নি বা। আসসালামু আলাইকুম। মন্তাজ আলী আইছো নি? বও, বও, বও। ও আচ্ছা। চাচা রে গো, এখনো একটা ঔষধ আনিয়া খাইতাম পারছি না রে গো চাচা, খবর নের কি বেটা? আনবে, আনবে। কিতা বেটা আফজল, ঘটনা কিতা কও চাই? চাচা, আসলে হে আমার লগে ইচ্ছা করি মাইর লাগাইছে। আমি তারে বারবার না করছি, বেজালটা বাড়াইস না, বেজালটা বাড়াইস না। এই মন্তাজ চাচা, লড়কা লম্বা মাতিস না, লম্বা মাতিস না, কটাইচ্ছা রে বো, কিতা কইতাম রে বো চাচা, আমার মা নাই, বাপ নাই, এতিম, লাড়ার ভাই বুঝছা আমারে। আমি বারবার তারে উঠেছি, "আফজল, আফজল রে, আমার মেরুদণ্ডর মাঝে লাত্থি মারিস, আমার মেরুদণ্ডর মাঝে বেদনা।" এ পারেনি, পারেনি চাচা, ঠাস করি মেরুদণ্ডর মাঝে লাত মারছে। ওই দেখো চাচা, পুরা মেরুদণ্ড তেরা করি ফালাইছে। কিতা আর কইমু রে বা কটাই চাচা, আমার দুই চউখর সামনে আমার বন্ধুরে যা মাইরটা মারলো। বেশি অই যাবে, আমি কই, ও চাচা রে বো, খোসালি যে দৌড়িয়া বুঝুন বেটিন্তে দিলা না নি, তাস তাসি ডাকাইয়া কাপড় কস্তাইল, বুঝছো নি? ও সেম অবস্থা করছে, এ দেখরায় নি? কটাই ভাই, ইতা সব বেলকি কররা ও দুইওটায়, বুঝছো নি? আমার ফুয়ারে আমি চিনি না নি, ইতা জীবনেও করতো নায় বা, অউ লেমর হউ ডিফা। তুমি পারছো না রে বা মন্তাজ আলী। মনাই, আমি যদি 50,000 টেকা জরিমানা করিয়া দেই, আমারে কত দিবে? কটাই চাচা। উবা রে বা বেটা, আমারে হুনতে দে। আচ্ছা, মনাই আগে মাতছে, কত দিবে? কটাই চাচা। হ্যাঁ। আগলা তাও বা কইয়ার। এই, আল্লাহ, আল্লাহ। কটাই চাচা, তুমি আমারে চড় মারলায় কেনে বা? কিতা করতাম? এই বেইমানর বেইমান, এই বেইমানি করি করি আর কত মানষরে ঠকাইছে। তুই নিজর মুখে কইছস, আফজলর কুনু দোষ নাই। ইটা তো রে বা কটাই চাচা, মির্জাফরি করিলায়। এই বেটা, অনেক সময় সত্যটা জানতে অইলে মিথ্যার আশ্রয় নেওয়া লাগে। কিন্তু আগে তো ইতা করছো না বা কটাই চাচা। আগে করছি না, কারণ আমারও টেকার লোভ আছিল, বুঝছস নি? পয়সার লোভে আমি হাছারে মিছা, মিছারে হাছা বানাইছি। আফজল, মন্তাজ আলী। জি কটাই চাচা। তুমরার উপরে যতটা মারির বিচার হে আমার গেছে দিছে, অতটা মাইর তুমরা বাপ-পুতে মারবায়, ক্ষতিপূরণ যায় আমি কটাই মিয়ায় দিমু। মারো। ও কটাই চাচা, আর জীবন জিন্দেগি রে বাবা ইতা করতাম না। এ রে চাচা, আমার বিচার উচার কিচ্ছু লাগতো না, আমারে আল্লার ওয়াস্তে মাফ করি দিলাও। আমার গেছে নায়, মন্তাজ আর তার ফুয়ার গেছে মাফ চা, যদি মাফ করিয়া দেয়, তে মাফ পাইতে। মন্তাজ চাচা, আমারে মাফ করি দেও রে বা, তবা করলাম। কাকু, জীবনে জিন্দেগিতে আর ইতা করতাম না বা। কটাই ভাই, বাদ দিলাও রে বা, দিলাও মাফ করিয়া। আরে, তুমরা ইতা আঞ্জন মাঞ্জন ছাড়ো। না, খালি তারা নায়, মাফ আমিও চাইতাম, কারণ পয়সা চাইরটার লোভে আমিও অন্যায় করছি, বুঝছো নি? অন্যায়রে প্রশ্রয় দিছি, আর তারা বারবার অন্যায় করছে। আর নায়, মানষর সেবা মনো করিয়া বিচারো যাইমু, নাইলে আজীবন আমার কমরো ধরা, ঘর থাকি বার অইতাম নায়।